గుడ్ ఆఫ్టర్నూన్ ఆల్ ఆఫ్ యూ. ఐఎమ్ యువర్ గిరినిగల. ఒక చీర తయారు కావాలంటే దాని వెనక ఎంత కష్టం ఎంత కళ ఉంటుందో మరి ఫస్ట్ టైం కైతరికాడ హ్యాండ్లూమ్ సెంటర్ త్రివేంద్రంలో చూసినప్పుడు అర్థమైంది నాకు. 60 ఏళ్ళ పైబడి ఉంటుంది పెద్ద మనిషి. దాదాపు 48 సంవత్సరాల నుంచి ఈ చేనేత వస్త్రాలు తయారు చేస్తూ ఉందంట. నిజంగా నేను షాక్ అయ్యాను. ఆ దగ్గర నుంచి ఒక దారం ఒక చీరగా తయారు కావడం అనేది వీళ్ళ నైపుణ్యానికి హ్యాట్సప్ చెప్పుకోవచ్చు. അങ്ങനെ കണ്ടുപഠിച്ചത് ആരും പഠിപ്പിച്ചതല്ല, കണ്ടുപഠിച്ചത്. അങ്ങനെ ഇത് ഉണ്ടായിരുന്നോണ്ട് സ്കൂളിലൊന്നും അങ്ങനെ പോയില്ല. ഇതിന് തന്നെ അന്നോട്ടേ തുടർന്ന് അങ്ങനെ ജോലി ചെയ്തുകൊണ്ടിരിക്കും. ഇതുവരെയും നിർത്തിയിട്ടില്ല. കല്യാണം കഴിച്ച് കൊണ്ടുപോയിടത്തും ഇത് തന്നെയായിരുന്നു ഈ ജോലി.